హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కిచెన్ అండ్ కిడ్స్. నేను మీ రమ్య. అండ్ ఈరోజు వీడియోలో వచ్చేసి నేను మిరియాల పాలు ఎలా తయారు చేయాలో చూపిస్తాను. మనకు కావాల్సిందైతే కొద్దిగా మిరియాలు, వాటిని దంచుకొని పౌడర్ లాగా చేసుకోండి. ఎక్కువ మిరియాలు అయితే మిక్సీలో అయినా ఒకసారి మిక్సీ తిప్పేస్తే పౌడర్ అయిపోతుంది. లేదంటే కొద్దిగానైతే ఇలా గ్రైండ్ చేసుకోండి, రోట్లో దంచుకోండి. తర్వాత కొద్దిగా పౌడర్ తీసుకొని ఒక గిన్నెలో వేసుకోండి. అందులోనే ఒక గ్లాస్ మిల్క్ యాడ్ చేయాలి. ఈలోపు మిల్క్ వేడయ్యేలోపు నేనైతే గ్లాస్లో హనీ వేసుకుంటున్నాను. షుగర్ అయినా బెల్లం అయినా ఏదైనా వేసుకోవచ్చు. బట్ లావు తగ్గాలనుకునే వాళ్ళు మాత్రం షుగర్ వాడద్దు. అండ్ మిల్క్ అయితే ఒకసారి పొంగు రానివ్వండి, పొంగేదాకా వెయిట్ చేయండి. అండ్ మిరియాల పాల వల్ల ఏంటంటే మనకి కోల్డ్, కాఫ్ అనేవి తగ్గుతాయి, తగ్గుముఖం పడతాయి. హనీ వల్ల కాఫ్ అనేది అంటే థ్రోట్ ఇన్ఫెక్షన్ లాగా ఉందనుకోండి, హనీ వల్ల అది తగ్గుతుంది. అండ్ మిరియాల ఘాటు వల్ల మనకి జలుబు, దగ్గు తగ్గుతాయి. అండ్ పాలు పొంగేశాక స్టవ్ ఆఫ్ చేసేసి ఒకసారి మిక్స్ చేసుకొని పాలని వడగట్టుకోండి. గ్లాస్లో హనీ వేసుకున్నాం కదా, అందులోనే వడగట్టుకొని పాలని హనీని మిక్స్ చేసేసి తాగేయండి. ఇది వచ్చేసి నైట్ పడుకునే ముందు తాగండి. పిల్లలకి అనుకోండి ఇంకా పొడి కొంచెం తక్కువగా వేయండి, వాళ్ళు తాగలేరు, మనమైతే తాగేసేయచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ఛానల్కి అయితే